హాయ్ ఆల్ సండే ఆఫ్టర్నూన్ లంచ్ స్పెషల్స్ మా ఇంట్లో ఏమేమి కుక్ చేశారో చూసేద్దామా. సో వేడి వేడి వైట్ రైస్ అనమాట. అండ్ ఇందులోకి కాంబినేషన్ ఇది మటన్ సెమీ గ్రేవీ అనమాట. సో మరీ ఫ్రై ఐటమ్ డ్రై ఐటమ్గా ఉంటే పిల్లలు తినడానికి కష్టం అని చెప్పి సెమీ గ్రేవీ పెట్టుకున్నాం. ఇది ఫుల్గా గ్రేవీ అనమాట. అండ్ ఇదేంటి అంటే మార్నింగ్ బ్రేక్ఫాస్ట్లోకి మటన్ కీమా చేశారు కదా, అది కొంచెం మిగిలింది. అండ్ ఇది టమాటో రసం. మనము ఎంత నాన్ వెజ్ తిన్నా ఫైనల్గా అయితే రసం తింటే తిన్న తృప్తి అయితే ఉంటుంది అనమాట. సో ఇలాంటి వీడియోస్ ఇంకా కావాలి అనుకుంటే సబ్స్క్రైబ్